네, 안녕하세요. 납땜 명인입니다. 자, 오늘은 제가 여기 보시면은 여기 D서버 커넥터가 있는데 여기 보시면은 25핀짜리예요. 예, 암놈이고 요 D서버 커넥터를 제가 요 와이어를 한번 요 수축 튜브를 이용해서 납땜하는 영상을 한번 올려보도록 하겠습니다. 자, 우선은 제가 요런 커넥터류는 요런 고무자석 있죠. 예, 요런 고무자석을 이용하면 좀 고정하기가 편해요. 한번 사용해 보시기 바랍니다. 고무자석 두 개를 이용해서 이렇게 요런 형태로 고정을 한 거예요. 제가 한번 우선 핀을 한번 납땜을 해 볼게요. 이렇게 보시면 잘 보이시나요? 네. 이렇게 납을 이렇게 이제 요거는 이제 한 핀 한 핀 이렇게 납땜을 하면 되고요. 그러니까 얘 납을 올려주는 거죠. 이렇게 납땜을 하고 조금 바쁘시면 납땜을 이런 식으로 잠깐만요. 이런 식으로 좀 바쁘신 일이 있으시면 이렇게 좀 빨리 하셔도 됩니다. 자, 이런 식으로 미리 납을 먹여 놨어요. 자, 잘 보이시나요? 네. 자, 그러면은 와이어를 한번 제가 수축 튜브를 이용해서 한번 땜을 해 볼게요. 우선 이렇게 수축 튜브를 끼우고 한 핀 납땜하고 이렇게 싹 넣고 자, 납땜을 하고 이렇게 끼우고 수축 끼우고 납땜하고 끼우고 잠시만요. 이렇게 낭창거리는 게 많네요. 주변에 끼우고 납땜하고 밀고 납땜하고 수축 튜브 끼우고 납땜하고 수축 튜브 끼우고 수축 튜브 끼우고 납땜하시고 끼우고 납땜하고 수축 튜브 끼우시고 납땜하고 수축 튜브 끼우시고 항상 이야기하지만 차분히 납땜을 하시면 됩니다. 납땜하고 수축 튜브 끼우시고 납땜하고 수축 튜브 끼우시고 자, 이제 1열이 이제 납땜이 다 됐죠. 근데 요 수축 튜브 때문에 이게 뒷열을 떼우려면 이 수축 튜브가 좀 걸려요. 그래서 여기서 한번 제가 수축을 하도록 하겠습니다.
자, 이런 식으로 좀 밀착을 시켜 놓고요. 이렇게 해서 이제 수축을 할게요. 자, 이렇게 해서 이제 뒤집어서 이제 다음 열을 떼우면 돼요. 자, 뭐 마찬가지예요. 납땜하고 수축치고 끼우고, 납땜하고 수축치고 끼우고, 납땜하고 수축치고 끼우고, 계속 반복된 동작을 하시면 됩니다. 자, 납땜하고 수축치고 끼우고, 납땜하고 수축치고 끼우고. 지금 보시면은 수축치부가 약간 말렸죠. 이게 왜 그러냐면은 이제 납이 녹기도 전에 제가 수축치부를 밀어 넣어서 그래요. 자, 이렇게 핀셋을 사용해도 됩니다. 이렇게 핀셋을 사용해도 돼요. 핀셋으로. 근데 핀셋을 사용하면 좀 동작이 좀 많아지죠. 많아져 가지고 그냥 손가락으로 하면 됩니다. 자, 이제 거의 마무리 단계가 됐어요. 납땜하고 수축치고 끼워 놓고, 자, 납땜하고 수축치부 끼워 놓고, 자, 마지막 납땜하고 이제 마지막으로 수축치부 끼워 놓고, 자, 이렇게 해서 이제 좀 이렇게 핀셋으로 좀 밀착을 시키면 돼요, 수축을. 자, 이 상태에서 자, 이제 수축을 하도록 하겠습니다. 자, 이제 마지막이니까 한 번 더 이렇게 수축을 해주는 거예요. 골고루. 자, 이렇게 해서 이제 여기를 이제 테이핑으로 마무리를 하고, 만약에 케이스 조립할 일이 있으면 케이스를 조립을 하면 됩니다. 자, 오늘은 제가 여기 보시면은 뒷서버 25핀 커넥터를 한번 납땜하는 영상을 올려봤습니다. 자, 어떠신가요? 깔끔하게 된 것 같죠? 네. 그럼 오늘도 좋은 하루 되십시오. 감사합니다.